아. 빅칠리. 뭐야, 누가 이미 뭘 닮아놨었어. 우리가 대신 다 결제할 뻔했어. 아까부터 아우 맵다. 매운맛으로 했어요. 짜란. 순한 맛, 중간 맛, 매운맛, 아주 매운맛 있는데 매운맛이 제일 맛있어요. 매운 거 있고. 홍보가 뭐지야? 나 원래 지창호 진짜 좋아했어. 옛날에 했던 드라마부터 나오는 거 다 봤었어. 약간의 봐봐. 걱정 마. 손 씻었어. 막 의원, 아까 영화 보기 전에. 막 의원. 술 먹다 보면 화장실에 놓고 올 수도 있지. 그게 더 왜? 양념을 묻혀 다니면 집에서 바뀌는 걸로. 아, 걔 잔소리가 심해 오늘. 이게 뭐지? 부끄러워요. 이게 취한 거 아니야 저거? 그러니까 점점 취한 거 같은데. 앉았네. 맛있지? 딸기 시럽 올려가지고. 이제 몇 번째 메뉴야? 아, 이쪽 돈을 들고 먹어. 왜? 언니 매너 싸니까. 왜 저래? 왜? 빨리 넣어. 아, 우리가 머리 떼는 수 있다. 엄마 카톡에. 안 내면 진 거 가위바위보. 왜 가져가 있는 거죠?
이거 있으면 합격. 여기 양도 진짜 많아요. 뭔가 순두국인데 쫄전국 맛이 살짝 섞여 있어요. 그리고 푸즈, 양배추, 청경채, 팽이버섯, 새송이버섯, 건무기버섯, 백목이버섯, 분모자에 소고기 추가했고 제일 매운맛보다 한 단계 낮춰서 3단계 완전 매운맛하고 산초는 정상. 전 버섯류는 다 좋아해요. 사실 원래 밥이랑 먹어야 되는 게 맞는데. 아, 뜨거! 저희가 이렇게 뜨거! 이렇게 아, 뜨거! 소분을 해놔가지고 냉장고에 다 먹어야 돼. 뭐 약간 입에 물고 하면 살에 걸릴 것 같은 맛이에요. 김치씨, 후치야, 후추, 후치야, 후치야, 과자 줄까? 후추 간식 줄까? 후치야, 후치야, 김치씨. 아 뭐야, 2시에 집 보내준다던 혜승이 어딨어요? 몇 시죠? 지금 3시 6분입니다. 아, 얘들아, 야, 왜 이렇게 빠른데? 이건 생각 못했지? 뭐야? 설레는 거야 이 정도. 얼마나 열심히 뛴 거야? 나한테 설렌 거라고. 나 이거. 진짜 뛰었어. 자기 나한테 설렌 거라니까 이거. 그래? 어. 나 131이야. 이거 봐 설레잖아 이거. 설렌 거야. 생일 축하합니다. 사랑하는 고나영이. 아영 고은이 다시 노래 불러. 한 번 더. 축하합니다. 생일 축하합니다. 사랑하는 아영군이 생일 축하.
목구멍 찔리는 거 아니야? 이거 먼저 먹어. 막차는 포차. 어떻게 4차 갈까요? 끝나겠습니다. 안녕. 아. 진짜 시원한 거야. 엉징아. 잘 붙이는데, 언니? 이거는 혜승 언니 어머님이 만들어주셨어요. 짠! 빨도 한번 먹어. 그럴까? 커. 그니까. 아, 먹을 수 없어. 매울까? 너무 큰데? 먹어? 응. 막걸리는 4통 사왔어요. 홀수는 안 쳐. 사람이 홀수여도 술은 짝수여야지. 사람이 3명, 술 6병. 그럼 만약에 술을 못하는 애랑 같이 술을 마시겠어. 난 술을 못 마시는 애랑 술을 안 먹는데? 진짜 돼지 못 봤어. 짠짠해. 나 물만두 아니야 물만두. 응? 찐만두 별로 안 좋아해. 2번째 판. 집에 있는 고구마전도 같이 했어요. 와 그거. 네, 알뜰합니다잉. 이거잖아. 어때? 못 뽑게 돼 있네? 이렇게 된 거잖아. 옆으로 연거 이렇게? 이렇게 해서 네, 넣겠습니다. 하나. 고마워요. 고생했어요. 고마워요. 사기다 이거. 이 약간 죽 같아. 내가 원하는 스타일이잖아. 개덕 같은 거.
추가했어. 삼겹살 추가. 아니 가마비를 마시네. 기다려. 비가 와. 김우추 가고 싶어? 좀만 기다려. 미치겠지. 기다려. 왜 저래? 아이치. 빨리 가. 빨리 와. 간다. 미안하지? 감사합니다. 오빠는 이 맛이 다른 게 느껴져요? 처음처럼과 새로의 그게? 이게 더 덜 취해. 확실히. 아 진짜? 그럼 더 많이 먹는 거 아니야? 그래서 더 많이 먹어. 네, 다 쉰다. 우리 진짜 이런 날 흔치 않은 거 알죠? 셋이서 술 먹는데 셋 다 내쉬는 거. 근데 건우도 그날 나 때문에 새로 먹었거든. 조심히 열어야 돼. 꽉 차가지고 항상 와, 열 때 넘치더라고요. 으아! 오예! 이건 리뷰. 우와. 우와. 비상시 대피로를 알려드립니다. 짜잔. 보다 안전한 영업. 뛰어도 돼. 소리 쳐도 돼. 콩같이 굴러도 돼. 좀 엉망이 되면 어때요? 출근 전에 눈이 조금 빨리 떠져가지고 살짝 편집 받아가려고요.